เบิ่งคักๆ เรื่องผู้ใดเข้าใจว่าเจ้าของเองเป็น ทั้งหลาย คนทั้งหลายส่วนมากเข้าใจว่าเจ้าของเป็นเจ้าของสิ่งนั้นสิ่งนี้ เป็นเจ้าของกิจการการงาน เป็นเจ้าของรถ เป็นเจ้าของนา เป็นเจ้าของสวน เป็นเจ้าของสัตว์เลี้ยง ช้าง ม้า วัว ควาย หมา ไก่ เป็ด ปลา ทุกอย่างเลย คิดเบิ่งดีๆ เด้อ เฮาเป็นเจ้าของมัน หรือเฮาเป็นทาส เข้าใจบ่ เฮาเป็นเจ้าของมัน หรือเฮาเป็นทาส แค่รอเวลาลงอาญาคือการรับโทษ จริงๆ แล้วก็ความจริงมันอยู่แต่มันเด้ ทุกสิ่งทุกอย่างเนาะ ที่ดินมันก็อยู่เฉพาะที่ดิน ต้นไม้ก็อยู่เฉพาะต้นไม้ ช้างม้าวัวควาย หมูเห็ดเป็ดไก่ อยู่เฉพาะมันเบิด แต่ว่าตัวเฮาเองไปทำความสำคัญมั่นหมาย เข้าใจว่าเฮาเป็นเจ้าของมัน แต่ที่จริงคือทาสรับใช้มันเด้อ ทาสหรือนักโทษ แม่นบ่ล่ะ ทาสหรือนักโทษ สิไปว่าหยังกับของสิ่งอื่น เอาเว้าเรื่องผัวเรื่องเมีย ผัวกู เมียกู ถามเบิ่งดีๆ ผัวกู เมียกู เนาะ เบิ่งดีๆ เฮาไปเป็นเจ้าของมันเด้อนั่นก็ดีเหมือนกัน แต่ส่วนว่าผู้เมียเขาบ่พอใจผัว เขาหนีไปเอาผู้ใหม่ ถ้าว่ามันเป็นเจ้าของมันน่ะ มันต้องอยู่ในโอวาทแม่นเนาะ ต้องอยู่ในความคำบอกของเฮา เฮาต้องบังคับมันได้แหม เมียคือกัน ผัวคือกัน บ่มีไผเป็นเจ้าของไผจริงดอก นั่นแหละ นี่คือทุกคนเห็นความบ่จีรังยั่งยืน ความบ่เที่ยงแท้แน่นอน แล้วก็ให้เห็นโทษของมัน โทษของมัน เวลาเฮารับโทษมันนี่ จากการเป็นทาส เข้าใจบ่ล่ะ เป็นทาสรับใช้ รอเวลารับโทษเด้ เขาบ่มีใจ เมียหนีป๋าผัว นั่นแหละ ตอนรับโทษ โอ้โห นอนบ่หลับเนาะ คิดแต่หาวิธีสิเอาคืนมา ผู้ใดเอาไป กูสิฆ่ามัน นั่นบ่ล่ะ มันหานั่นเด้ นั่นแหละ โทษ เพราะว่าไผก็กัน ผู้หญิงก็คือกัน แต่ผัวเขาหนีปะแล้ว จั่งซี้ โอ้ย เหมือนกัน บ่ต่างกัน นั่นแหละ เวลารับโทษ จั่งซั้น เจ็บใจ ปวดใจ นอนบ่หลับ กินบ่ได้ บางคนก็ฆ่าตัวตาย นั่น สิว่าหยังบัดนี้ คือว่า ลูกกู ผัวลูกกู หลานกู เหลนกู เนาะ เฮาก็เข้าใจว่าเป็นเจ้าของมันคือกัน ถ้าว่าเป็นเจ้าของมันแท้ๆ ก็ต้องบังคับมันได้ติ แค่เว้าคำเดียวมันต้องเฮ็ดได้ทุกอย่างเนาะ แต่อันนี้บ่เลย ที่จริงพวกเจ้าเป็นทาสมัน เดี๋ยวมันก็หาโทษมาให้พวกเจ้าเอง เนาะ แม่นบ่ล่ะ เดี๋ยวมันก็อยากได้นั่น อยากได้นี่ นั่นแหละพวกเจ้าเป็นโทษแล้วบัดนี้ ต้องแล่นหาเงิน ยืมเงิน บางพวกไปปล้นไปจี้ ไปลักเอาเด้ บังคับข่มเหงเอา ตั๋วเอา โยนความผิดให้ผู้นั้นผู้นี้ เพื่อสิให้ได้มาสนองตัณหาของผู้ว่าเป็นลูกเป็นหลาน สัตว์เลี้ยงบัดนี้ พวกเจ้าว่าเป็นเจ้าของมัน ไปเกี่ยวหญ้ามาให้มัน เป็นเจ้าของหรือบ่ล่ะ ไปเกี่ยวหญ้า ไปหาฮำ ไปหาเกลือแร่ ไปหาแร่ต่างๆ มาเลี้ยง มาบำรุงมัน ว่าได้เป็นเจ้าของมันแล้ว ว่าเป็นทาสมันก็คักแล้ว ส่วนที่เฮาได้รับโทษคือส่วนเฮาเมื่อยล้าอ่อนแรง แล้วก็คิดหวังกำไรจากมัน นั่นแหละ กำลังรับโทษ โทษทางใจเลย ขาดทุนจั่งซั้น ขาดทุนจั่งซี้ แต่ว่าได้กำไรมา ก็ว่าเจ้าของดี บ่แม่น แต่ว่าได้กำไรจั่งซั้นจั่งซี้ ยิ่งเพิ่มความเป็นทาสหนักเข้ากว่าเก่าเลย ซั้นแล้ว หมาก็เหมือนกัน หาแต่แนวนั้น หาแต่แนวนี้มาให้มันกิน แล้วก็ทาส ความเข้าใจผิด คิดว่าสิ่งนั้นเป็นของเรา บัดนี้มันเป็นว่า บ่ได้เป็นเลยนะ มันเป็นเนตังมะมะ เนโสหะมัสมิ บ่แม่นของเฮาจักอันจักอย่างเลยนะ แม่นว่าซั่น บ่แม่นจักเม็ด มีแต่ธาตุ นี่แหละแปลว่าความบ่รู้ที่พวกเฮาพากันเวียนว่ายตายเกิด เพราะพวกเฮาเข้าใจคิดว่า ในโลกนี้ทุกสิ่งทุกอย่างที่เฮามีอยู่ เป็นอยู่ เฮาเป็นเจ้าของมัน จริงเฮาบ่ได้เป็น บอกให้เป็นทาส ในความเข้าไปยึดเอาถือเอาไว้ ในความวางบ่เป็น เพราะบ่เห็นโทษเนาะ ก็เลยเวียนว่ายตายเกิดกับสิ่งทั้งหลาย จึงเรียกว่าเป็นทาส เป็นทาส ทาสแห่งราคะ ความยินดีพอใจในรูปร่างลักษณะท่าทาง เป็นผัวเป็นเมีย บุคคลนั่นแหละ รูปร่างลักษณะท่าทางนี่กูมัก กูพอใจ นี่ ก็เลยยินดีเป็นทาสแบบเต็มใจ แบบบ่รู้ตัวว่า ทั้งผัวทั้งเมียนั่นแหละ จั่งว่า บัดนี้บริวารของทาสทั้งหลาย ลูก หลาน สัตว์เลี้ยง บ้าน เงินทอง ยศ คำสรรเสริญ นี่เฮาเป็นทาสสิ่งทั้งหลายเหล่านี้เนาะ ซั่นล่ะ ไปทางใดก็ให้ทุกคนยอมรับว่าจั่งซั้นจั่งซี้ ยอมรับตัวเองบ่พอ ให้ยอมรับเมีย ให้ยอมรับลูก ให้ยอมรับตระกูล ให้เขายอมรับว่าเจ้าของมีบ้านดี มีอาชีพดี มีการงานดี แล้วเขายอมรับว่าเจ้าของเป็นคนดี ซั่นล่ะ ลองคิดเบิ่งดีๆ เด้อ เอาบัดนี้ แม่นพวกบ่ทันได้ตายมันปากันเนาะ โศกเศร้าอาลัยเสียใจ นั่นแหละทุกข์ ขนาดตายแล้วก็โศกเศร้าอาลัยและเสียใจคือเก่าเนาะ แล้วคนเฮาบ่จากกันเป็น มันก็ต้องจากกันตายอยู่แล้ว แต่ผู้ใดเข้าใจว่าเป็นเจ้าของมัน ผู้นั้นก็ได้รับโทษ เจ็บปวดแสนสาหัส กว่าสิลืมได้ บ่ลืมเลยหรอกว่า บ่แม่นกว่าสิลืมได้หรอก ไปว่าหยังเรื่องของภายนอก นอกจากกายเฮา กายเฮาแท้ๆ เฮายังเข้าใจว่ามันเป็นของเฮาเนาะ เข้าใจว่าร่างกายเจ้าของยังว่าเป็นเจ้าของ เฮาก็เป็นทาสร่างกายเด้ อันใดแซ่บๆ หามาบำรุงเลี้ยงเอาว่าซั่น อันใดงามๆ หามาใส่มาประดับประดามัน ทรงผมก็ตัดทรงนั้นทรงนี้เนาะ มือบ่งาม หูบ่งามก็หาแนวมาใส่ ปากบ่แดงหาแนวมาถูมาทา แม่นบ่ล่ะ มันซั่นดอก เป็นทาสมันเด้ เวลามันให้โทษเอง เจ็บป่วย นี่ ถ้าว่าเป็นเจ้าของมันก็ มันฟังความเฮาอยู่บ่ มึงจะเจ็บ มึงจะปวดแหม มึงจะหิวแหม มึงจะฮ้อนแหม จั่งซั่นแหละ นั่นแหละ เวลารับโทษ ที่เว้ามานี่ให้ทุกคนเห็นความบ่จีรังยั่งยืน เห็นความทุกข์ที่เฮากำลังยึดมั่นถือมั่น ถือเอาสิ่งทั้งหลายเหล่านั้น ว่าเป็นเพราะว่าเฮาถือว่าเฮาเป็นเจ้าของมันนั่นแหละ แล้วก็ให้เห็นความบ่จีรังยั่งยืน เห็นอนัตตาพร้อม สิ่งใดเกิดสิ่งนั้นก็ดับอยู่แล้ว ที่มันเป็นทุกข์ มันทุกข์เพราะว่ามันบ่เป็นไปได้ดังใจของเฮา เฮาอยากให้มันได้ดังใจของเฮา อยากให้มันเป็นแบบนั้นแบบนี้ ก็เลยเป็นทุกข์ อาลัยอาวรณ์ รำพึงรำพัน ปรุงแต่งนึกคิดให้มันเป็นไปแบบนั้นแบบนี้ ในขณะที่พวกเฮาปรุงแต่งนึกคิด นั่นแหละ ภพมันเกิด เกิดตอนที่เฮาคิดแบบนั้นแบบนี้ อารมณ์ก็ปนไปนำเด้ อารมณ์พอใจกับบ่พอใจนั่นแหละ สิเป็นอารมณ์ใด ที่สิหาอุเบกขานี่ยากเหลือเกิน ที่สิมีความรู้สึกว่าเฉยๆ นี่ยาก เฉยแต่ปาก แต่ว่าข้างในมันเหิบๆ อยู่ก็มีเนาะ มันซั่นแล้ว ให้เห็นโทษของความยึดมั่นถือมั่นตัวเองเด้อ ให้เห็นโทษของคำว่าอาสวะเด้อ อาสวะแปลว่า อารมณ์ความรู้สึกที่ยังข้องอยู่กับสิ่งทั้งหลายทั้งปวง คำว่าข้องอยู่ มันก็มีอยู่ในความพอใจนั่นแหละ ก็ในเมื่อข้องอยู่ เกี่ยวอยู่ ปรารถนาอยู่ ในความพอใจ ความไม่พอใจแม้นไม่ปรารถนาก็จักได้มา เพราะต้นเหตุสาเหตุมันมาจากความพอใจ ความยินดี ความพอใจ ราคะ ความยินดีพอใจ ในรูป ในรส ในกลิ่น ในเสียง สัมผัส กระทบรู้สึกทางกาย นี่มันพอใจ เมื่อพอใจก็ไหลสู่อารมณ์ คืออาสวะนั่นเอง ความยินดีพอใจ ตัวเดียวนั่นแหละ อาสวะ ความบ่พอใจมันก็จะได้ ก็ได้คือเก่า นั่น เลยให้เห็นโทษ ถ้าเฮาบ่ฟังธรรมะพุทธเจ้า บ่เห็นเด้ บ่เห็นเลย ความยึดมั่นถือมั่นต่างๆ บ่รู้จักเลยว่าคืออิหยัง อารมณ์ความรู้สึกที่พอใจอยู่นั่นแหละ เอิ้นว่ายึดมั่นถือมั่น ก็ว่าซั่น มาคิดอยู่หน้าคักๆ โลด สิ่งใดเกิดสิ่งนั้นดับ แม่นบ่ล่ะ บ่เหลือจักอย่าง คนเฮาอยู่นี่ เห็นคนตายมาบ่แฮง ปู่ย่าตายายของเฮาเองตายมาหลาย เฮาก็เห็นอยู่ แล้วมีไผอยากให้ตายบ่ บ่มีเด้ เพราะว่าเป็นบุคคลที่รัก ที่พอใจ ถ้าบุคคลที่ไม่รักไม่พอใจเด้ โอ้ย สมน้ำหน้ามันตายแน่ๆ นั่น ก็ไปข้องเกี่ยวในอารมณ์นั้นเขา เหตุเกิดเพราะความพอใจนั่นแหละ ความไม่พอใจจึงจักได้มา แม่นบ่ล่ะ แต่คนที่เฮาซัง เฮาบ่พอใจนี่แหละ จะให้เขาตายจั่งซั่นจั่งซี้ นั่นแหละ กำลังเป็นโทษ เนาะ โทษเจ้าของเองนั่นแหละ รับเอง ว่าพิจารณาเบิ่งคักๆ อย่าคิดว่าเจ้าของเป็นสิ่ง เป็นเจ้าของสิ่งทั้งหลายทั้งปวง แท้จริงแล้วเป็นทาส รออาญา คือโทษอันเกิดจากความเข้าไปถือเอาว่านั่นคือของเรา เป็นของเรา มันอยากเป็นเจ้าของฮอดชื่อเสียงพู้นแหล้ว แต่เขาต้องย่องเจ้าของว่าเจ้าของดีเนาะ ไปทางใดก็อยากให้เขาว่าดี ก็เลยเป็นทาสแห่งความดี ดีทั้งหลายเหล่านั้นเป็นดีปลอมเด้ บ่แม่นดีจริง ดีปลอม ฝืนเฮ็ดก็ว่า เพื่ออยากให้เขายกย่องว่าเจ้าของดี จั่งซั้นแหละ สมมุติว่าเฮ็ดดีนำเขา โดยความหมายว่า อยากให้เขาว่าดี แต่สมมุติว่าเขาเฮ็ดผิดใจมาก็ว่า อีเนรคุณ บักเนรคุณ ก็ว่าเด้เนาะ นั่นมันบ่แม่นดีจริง มันคนละอย่างกัน คนดีปลอม บ่คือคนดีจริงเด้ คนดีจริงเขาบ่ได้ทำเพื่อสิได้หวังเอาความดีเด้ แต่ว่าเป็นปกติของเขาที่เขาเฮ็ดเด้ คนเคยซ่อยเหลือคน แม่นไผก็ซ่างเขาบ่เลือกเด้ บ่เลือกว่าผู้ใดเป็นแบบใด อันใดพอซ่อยได้ก็ซ่อยไปโลด ติดลมก็ไปซุกขึ้นซ่อยกัน มีเงินค่ารถก็เอาให้ บ่มีอาหารก็เอาให้กิน นั่นนี่เฮ็ดไปเลย นั่นเป็นปกติเขาเด้นั่นน่ะ บ่ได้ว่าผู้นี้สิมาย่องกู ผู้นี้สิมาด่ากู บ่ว่าเด้ บ่ได้เกี่ยวกัน มันเป็นปกติ นั่นแหละ ส่วนพวกดีปลอมคือเสแสร้งแกล้งทำ มันสิทำได้นานสักเพียงใด พวกเสแสร้งแกล้งทำ เสแสร้งแกล้งทำก็ยกตนเป็นคนสำคัญเนาะ ไปจั่งซั้น จริงแท้แน่นอนอยู่แล้วล่ะ เนี่ย ขนาดความดีก็ยังอยากเป็นเจ้าของ ว่าทุกคนคิดถึงว่าเฮากำลังเป็นทาสสิ่งใดแน่ คิดว่าทั้งหมดทั้งปวงเฮาเป็นทาสของทุกสิ่งทุกอย่างเลย ทุกอย่าง เอาที่มองเห็นชัดเจนนี่ก็ได้ หลายคนเป็นทาสลูกอยู่เดี๋ยวนี้ก็เลยเนาะ เห็นชัดเจนเลย มันสิไปเรียนหยังเนาะ ยืมเงินให้ ผู้มีอยู่แล้วก็เอาให้นั่นแหละ ผู้บ่มีก็ไปหายืมเอาที่ดินที่ดอนที่สวนที่บ้านที่เฮือน หรือเอารถเอาหยังที่มีอยู่แล้วไปจำนงจำนำจำนอง นั่นแหละ ทาส อยากว่าล่ะ อันนี้แค่บริวารมันนึงเด้นี่ จักบ่ เพิ่นเอิ้นว่า ถ้าเว้าเรื่องมาร เพิ่นเอิ้นว่าเสนามาร บริวารแห่งหมู่มารทั้งหลาย หรือเสนามารทั้งหลาย นี่ อันก่อเกิดจากตัวใดขึ้นก่อนหมู่ เอาราคะ ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง สัมผัสทางกาย ไหลเข้าสู่อารมณ์คืออาสวะ มีความยินดีพอใจหรือข้องกับความพอใจ อารมณ์ ฮาเป็นทาสตัวนี้ ที่บัดนี้ ผู้บ่าวหรือผู้สาว แต่กี้บ่ฮู้จักกัน บัดนี้ฮู้จักกันแล้ว มีความพอใจ โอ้ กูมักแบบนี้ ก็เข้าไปจีบเขาล่ะ แม่นบ่ล่ะ จีบเขาแล้ว ได้กันแล้ว บัดนี้ก็ ต่อมาก็มีลูก นั่นบริวารออกมาแล้ว เสนามารออกมาแล้วบัดนี้ เสนามารเป็นลูก บัดนี้อารมณ์ของลูก อยากได้ของลูก บ่แม่นว่าธรรมดาเด้ เป็นพวง เป็นพุ่ม เป็นพวงเลยเด้ ลูกอยากได้หยังหาให้ อันนั้นขาด อันนี้บ่มี จั่งซั้นจั่งซี้ หลายอย่าง แม้กระทั่งอารมณ์ของลูก เด็กน้อยไปเล่นกัน เด็กน้อยตีกัน ผู้ใหญ่ก็ตีเด็กน้อยนี่ ขนาดนั้นเด้ เนาะ ผู้เป็นพ่อเป็นแม่ ก็ตามภาษาเด็กน้อย มันก็มีดีกันมั่ง ผิดกันมั่ง เฮ็ดกันป๊อกๆแป๊กๆ บ่ธรรมดา เรื่องความเข้าใจ มึงตีลูกกู เห็นบ่ นั่นแหละ ผิดเถียงกันถึงพ่อแม่ฆ่ากันเลยก็มี ฆ่าเด็กน้อยก็มี นั่นแหละบริวาร บริวารหรือเสนามารทั้งหลาย มันแปลว่าผู้ฆ่าความดี หรือผู้ฆ่าความสงบ ผู้ก่อกวน ผู้ทำร้าย ผู้ฆ่า ผู้ล้างความสงบ ความดีนั่นแหละ บุญนั่นแหละ ถ้าเฮาเห็นโทษสิ่งทั้งหลายเหล่านี้ หันมาดีๆ เด้อ พวกเฮายังมีโอกาสอยู่ มันละบ่ได้เลยทีเดียว แล้วก็การละจั่งซี้ก็บ่แม่นว่าเฮาสิเอาความคิดบังคับความคิดให้มันละเด้ ทีแรกเฮาได้ยินได้ฟังแล้ว เฮาจึงเห็นโทษ เห็นโทษในสิ่งที่เฮาผ่านมาในชีวิตนี่ เห็นโทษแล้ว เข้าใจดีแล้ว ว่ากูเป็นทาสของสิ่งทั้งหลายทั้งปวง ตอนนี้กูกำลังได้รับโทษ เฮ็ดจั่งใดเฮาสิพ้นออกจากทาสและโทษอันนี้ วิธีฝึกเพิ่นก็บอกไว้แล้ว พยายามอยู่กับตัวเองให้มาก อย่าอยู่กับบุคคลผู้อื่น ผัวนี่กับผู้อื่น เมียนี่กับผู้อื่น ลูกนี่กับผู้อื่น หลานเหลน และสิ่งสัตว์เลี้ยงและกับผู้อื่น และวัตถุสิ่งของอื่นๆ ที่เข้าใจว่าตัวเองเป็นเจ้าของมัน กลับมาอยู่ในกายเราเอง กลับมาอยู่ในลมหายใจ กลับมาอยู่ในความรู้สึกโต เอาความรู้สึกไว้หน้าผากนี่แหละ เน้นย้ำจ่อไว้นี่โลด แต่ว่าโตนี่มันหลายอย่าง แม้กระทั่งเข้าใจว่าลุกเคลื่อนไหวไปซ้ายไปขวา ไปนั่งไปนอน ยังเข้าใจว่า แต่ว่านั้นบ่ทันได้เป็นอารมณ์เป็นหยัง เอานี่เลย หน้าผากเลย เอาตัวเดียวเลย จุดเดียวโลด บ่ต้องไปสงสัยตัวอื่น เอาตัวเดียว เริ่มต้นแรก อันอื่นๆ ยังค่อยเป็นเคลื่อนไหวไป ยังเข้าใจดอกว่า แม่นความรู้สึกบ่ออกจากกาย บ่แม่นรู้สึกว่าทำนั่นทำนี่เด้ ความรู้สึกอันนิ่มๆ นวลๆ อยู่นี่ ถ้ามันไหลขึ้นไปเทิงหัวก็รู้สึกว่าเทิงหัว มันไหลมากลางอกก็รู้สึกว่าก็มาท้องก็รู้สึกว่าท้อง นี่แหม แต่ว่าจุดเริ่มต้นของเฮา เอารู้สึกนี่ เฮาสิใช้หลักสูตรเดียวนี่ล่ะบาด ฐานที่ตั้งแห่งจิต เพื่อให้จิตตั้งมั่น เพื่อบ่ให้ความคิดมันไหลออกไปหาบุคคลสัตว์สิ่งของอันเป็นผู้อื่นของนอก ก็เลยเอาฐานนี้ซะก่อน ตัวเดียว แล้วทุกคน ถ้าเฮาอยู่ในฐานนี้ ความคิดเฮาบ่ไปหาผู้อื่นดอก สุขกับทุกข์เลยเกิดบ่ได้ เลยเกิดกลายเป็นอุเบกขานั่นเอง เฮาบ่ชินในการคิดเหมือนเดิม เห็นบ่ มันก็บ่ไปปรุงไปแต่งไปนึก ก็เกิดอารมณ์ความรู้สึกอันเป็นภพได้ตัวบัดนี้ อยู่แต่ในความรู้สึกเดียวเป็นอุเบกขา อยู่ในอันเดียวนี่แหละ อยู่ไปอยู่มาในนี่ ความคิดปกติที่มันเคยชินคิดเรื่องนั้นเรื่องนี้ บาดนี้มันสิกลับกลายมาเป็นการเคยชินอยู่นี่เอง ชินกับฌานอันเดียวกัน อยู่ในจุดเดียว ชินอยู่ในจุดเดียว ฌานก็แปลว่าเพ่งเนาะ เพ่งในความรู้สึกเดียว เอาความรู้สึกเดียว นั่นแหละ เฮ็ดอยู่จั่งซั้น การละ เฮาบ่ได้ละดอก เพียงแต่เฮาบ่นำมันมาคิดซื่อๆ มันก็ละของมันเอง เข้าใจบ่ล่ะ ต้องตัดอย่างนั้น ต้องตัดอย่างนี้ บ่ต้องตัด อยู่นี่โลด มันตัดเอาเอง มันละเอาเอง นั่นเป็นคำบอก แนวทางคำเว้าซื่อๆ ละตัดสักกายทิฏฐิ เท่านั้นเท่านี้ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ กามราคะเนี่ย มันอยู่นี่โลด มันละเอาเองดอก นั่นแหละ มันเป็นหลักสูตรที่เพิ่นมองให้เห็นโทษซื่อๆ เด้ ความถือว่ารูปร่างกายเป็นของตน ได้สักกายทิฏฐิ เห็นบ่ล่ะ แล้วก็ความลังเลสงสัยต่างๆ เรื่องของบุญและบาป เรื่องของกรรมต่างๆ เรียกว่าวิจิกิจฉา สงสัยไปเบิดทุกเรื่อง สงสัยเรื่องบาป สงสัยเรื่องบุญ สีลัพพตุปรามาส ก็คือว่าศีลไม่บริสุทธิ์ เห็นบ่ เนี่ย อันนี้เป็นคำ แล้วเพิ่นก็บอก โทษของการถือรูปร่างกายว่าเป็นของเจ้าของ เฮาก็เป็นทุกข์ เป็นโทษ เป็นทาส เห็นบ่นี่ ของมัน เวียนว่ายตายเกิด เพราะเข้าใจว่านี่เป็นของตนแน่ นี่เป็นวิธีบอกซื่อๆ วิจิกิจฉา ความลังเลสงสัยต่างๆ สงสัยเรื่องบาป สงสัยเรื่องบุญ บาปบุญมีจริงหรือบ่มีจริง แบบนั้นแบบนี้หลายอย่าง แน่ แล้วก็เป็นโทษ ความลังเลสงสัยทั้งหลาย เป็นโทษ เพราะความสงสัยคือการคิด คิดหาเหตุหาผลมาสรุปลงได้ นี่เป็นโทษ เฮาบ่ฮู้จักโทษ ในขณะที่เฮาคิดก็ก่อเกิดอารมณ์พอใจมั่ง ไม่พอใจมั่ง ผิดมั่ง ถูกมั่ง ตัดสินนั่นนี่ ถูกมั่ง หลายอย่างแม่นบ่ล่ะ แล้วก็โทษของการเป็นผู้ไม่มีศีล เรียกว่าสีลัพพตุปรามาส ถ้าฆ่าคนฆ่าสัตว์ต่างๆ รังแกเบียดเบียน หรือเพราะว่าทุกอย่างนั่นแหละ เฮ็ดให้อายุสั้นพลันตายนี่ โทษของมัน เพราะเฮาเป็นทาส เข้าใจบ่ล่ะ นี่มันแตกออกจากกายก่อนเด้อ ฟังดีๆ เด้อ เริ่มต้นมันสักกายทิฏฐิ คือถือว่ารูปร่างกายเป็นของเจ้าของ ถือว่าขันธ์ห้าเป็นของเจ้าของ รูป เวทนา สัญญา สังขาร วิญญาณเป็นของเจ้าของ จักบ่ล่ะ เนี่ย สักกายทิฏฐิ แปลว่าจั่งซี้ เลยมีความสงสัยมาก เลยทำผิดศีลก็มี เห็นบ่ เมื่อทำผิดแล้วก็ หรือสิ่งใดบ่ได้ดังใจ เกิดการปฏิฆะอาฆาตนั่น เป็นตัวที่สี่เลยล่ะ กิเลส เพราะอิหยัง เพราะว่ากามราคะนี่ ความยินดีพอใจในรูป รส กลิ่น เสียง ในบุคคล สัตว์ สิ่งของ นี่กามราคะ เห็นบ่ จั่งซั่นก็ อยากจะมารูปราคะนี่ พอใจไปในรูปแล้วนั่น อรูปราคะ พอใจในสิ่งที่ไม่ใช่รูป แม้คืออารมณ์นั่นเอง จักบ่ล่ะ มันบ่ได้มีรูปดอก แต่ว่าเวลาเฮาคิดถึงผู้สาวผู้บ่าวนี่ เฮามีอารมณ์บ่ มี จนมันคิดเนาะ นั่น จั่งซั่นเด้อ แล้วรูป อรูป ก็ปาไป รูปราคะ อรูปราคะ มานะ เกิดความถือ ความเห็นของเจ้าของเป็นใหญ่เด้อ มานะ มานะทิฏฐิ ถือความคิดเห็นว่าของเป็นใหญ่เด้อ ถือใจเจ้าของว่าเป็นใหญ่นะ แล้วก็ยังมามีอุทธัจจะกุกุจจะอยู่ เมื่อถือใจใหญ่ ยังมีความฟุ้งซ่านรำคาญหงุดหงิดอยู่นะ อวิชชาคุมตัวสุดท้าย นี่เพิ่นให้มองเห็นโทษตัวนี้เด้ เพิ่นจั่งว่าให้ละเนาะ ให้ละสักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ กามราคะ รูปราคะ อรูปราคะ มานะทิฏฐิ อุทธัจจะ และอวิชชา เพิ่นว่าให้ละ นี่เป็นวิธีสอน เป็นวิธีแนะให้เห็นโทษ แต่ว่าละจริงๆ ไม่ใช่คิดเนาะ ถ้าคิดก็คือยังไม่ใช่ละ งงวะ มันจะงงอยู่ดอกว่า ก็มีสมอง เพียงแต่ว่า เราไม่นำสิ่งทั้งหลายทั้งปวงที่ว่ามานี่เข้ามาคิด นั่นแหละคือการละ เพราะว่าการได้ยินได้ฟังมันเกิดปัญญา รู้แจ้งเห็นจริงตามความเป็นจริง โดยความเห็นสรุปลงแล้ว ทุกอย่างทั้งปวงเป็นอนิจจัง เป็นอนัตตา ล้วนแล้วแต่เป็นของบ่จีรังยั่งยืนนั่นแหละ เฮาสรุปลงแล้วว่าทุกอย่างเกิดกับดับเท่านั้น มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา มันสรุปลงคักแล้ว แต่ว่าเฮ็ดจั่งใดเฮาสิหยุดคิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวงเหล่านี้ได้เนาะ แล้วเฮ็ดจั่งใดเฮาสิหยุดคิดว่าร่างกายเป็นของกูได้เนี่ย เฮ็ดจั่งใดเฮาสิหยุดในการสงสัย ลังเลสงสัย วิจิกิจฉาได้ เฮ็ดจั่งใดศีลสิบริสุทธิ์ นั่น นี่นะว่า สีลัพพตุปรามาส เพิ่นแปลไว้ว่าลูบคลำศีล ฉาบฉวยศีล ก็ศีลบ่บริสุทธิ์คักๆ นั่นแหละ ยังมีความคิดอยากทำลายผู้อื่นอยู่นั่นแหละ อยากได้ดีมีเป็นเบิดนั่นแหละนะ นั่นแหละ เฮ็ดจั่งใดเฮาสิละปฏิฆะอาฆาตบาดหมางกับผู้นั้นผู้นี้ได้ เฮ็ดจั่งใดเฮาสิละความพอใจในรูป รส กลิ่น เสียงนั้นได้ กามราคะ เฮ็ดจั่งใดเฮาสิละพวกรูปต่างๆ อรูปต่างๆ รูปราคะ ความยินดีพอใจในรูปนั่นแหละ ในรูปบุคคลสัตว์สิ่งของ อรูปราคะ ความยินดีพอใจในอารมณ์รสชาติ จักว่า นั่นแหละ เพียงใดเฮาจะละความเห็นผิดได้ ถือมานะทิฏฐินั่นแหละ เพียงใดเฮาสิละอุทธัจจะ ความฟุ้งซ่านรำคาญได้ เพียงใดเฮาสิละอวิชชาได้ นี่ความหมายเพิ่นว่าให้ละ หลักสูตร ที่จริง บัดนี้ ถ้าเฮาเข้าใจคำว่า ถ้าเฮาอยู่กับตัวเอง การไม่นำสิ่งทั้งหลายทั้งปวงเหล่านี้เข้ามาคิด นี่ นั่นคือการละ เข้าใจบ่นี่ นี่เป็นภาษาบอก ภาษาพูด ภาษาเขียน การไม่นำเรื่องตนเองขึ้นมาก่อนหมู่เลย เพราะทุกอย่างจะแตกออกจากคำว่าตนเองก่อน สักกายทิฏฐิก่อน แตกออกจากตรงนี้ก่อน เรียกว่าเฮ็ดจั่งใดเฮาสิละมันได้ เรียกว่าบ่ต้องไปคิดถึงมันตั๊ว มันก็ละของมันเอง นั่นแหละ มันก็เลยหาวิธีให้พวกเฮาอยู่เฉพาะจุดใดจุดหนึ่ง เพื่อจะเห็นสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา เคลื่อนไหวเปลี่ยนแปลงและแตกดับสูญสลายเป็นธรรมดา บัดนี้เฮาเข้าใจดีแล้ว เมื่อเข้าใจดีแล้ว เฮ็ดจั่งใดเฮาสิบ่คิดมาก เพิ่นก็เลยหาวิธีว่า ให้เพ่งอยู่ หรือทำให้จิตตั้งมั่นเป็นสมาธิ เนี่ย นั่นแหละ วิธีฝึก วิธีของเพิ่น เพิ่นเลยเอาลมหายใจเป็นง่ายที่สุด ถ้าเฮาอยู่กับลมหายใจ เฮาคือคิดอยู่กับลมเข้าลมออกนั่นแหละ เห็นบ่ล่ะ บ่แม่นว่าไปคิดสิละสิตัดสิขาดหยังเด้ อยู่กับลมเข้าลมออก มันก็แน่นิ่งเป็นสมาธิ เนี่ย เลยว่าจิตตั้งมั่น บัดนี้บ่มั่นใจก็เลยว่าเฮ็ดฐานที่ตั้งแห่งจิต ตั้งหม่องใด เลยบอกเพ่งอยู่ในความรู้สึกอันเดียว นี่ ก็คือเอาอุณาโลมนี่แหละ ตรงกลางระหว่างคิ้ว ระหว่างหน้าผาก มันคิ้วกับหน้าผากมันต่อกันนั่นแหละ เลยว่าให้อยู่หม่องเดียวนี่แหละ ถ้าเวลาใดเฮาอยู่ในลมหายใจของเฮาได้ สำหรับแยกแยะบัดนี้ สำหรับคนที่อยู่ในลมหายใจกับอาการปีติอันเกิดขึ้นตรงกลางระหว่างคิ้วได้ นี่เรียกว่าปฐมฌาน ส่ำนี้ก็ มันก็ละมาเบิดแล้วล่ะ เข้าใจบ่นี่ บ่ว่าสักกายทิฏฐิ บ่ว่าหยังก็แล้วแต่ เพราะว่าความคิดของเฮาบ่ไปสร้างภพสร้างชาติ บ่ไปสร้างอารมณ์ บ่ไปก่อเหตุ หยุดเหตุได้แล้ว ต่อมาลงกับอุณาโลม ต่อมาสมมุติ บ่สมมุติล่ะ คนที่เข้าใจดีแล้วว่านี่ วิตก คิดถึง นึกถึงลมเข้าและลมออก วิจารประคองไว้ บ่ไปคิดถึงตัวอื่น บ่ซอไซ บ่สงสัยตัวอื่นอีก ปีติเกิดนี่ เกิดขึ้นตรงกลางระหว่างนี้ได้ นี่เรียกว่าปฐมฌาน ต่อมาทุติยฌานเป็นจั่งใด ขั้นที่สอง ความรู้สึกที่เฮาเริ่มถิ่มความคิดอย่างอื่นได้อีก อย่างบัดนี้ บ่คิดถึงลมนี่ ตะกี้คิดฟุ้งซ่านกระจายไปเบิด แต่ว่าต่อมามาคิดถึงลม พออุณาโลมมันเกิดนี่เอิ้นว่าเป็นปฐม ชั้นที่หนึ่ง ต่อมาแม้กระทั่งคิดถึงลมมันก็บ่คิด แต่ว่าปราศจากความคิดถึงอย่างอื่น แม้กระทั่งลมก็บ่มี เลยไปเอาความรู้สึกกลางหน้าผากนี่เป็นขั้นที่สอง จิตรวมเข้ามาอีก ตะกี้มันยังมีคิดถึงลมเข้าออก บัดนี้บ่คิดเลย รวมเข้ามาเลยเป็นหนึ่ง เอิ้นจิตรวมก็คือมันบ่กระจายความคิดนั่นแหละ มันบ่ไปคิดถึงผัวถึงเมียถึงลูกถึงหลานเหลนหล่อน บ่ได้ไปคิดถึงทรัพย์สมบัติ บ่ได้คิดถึงเรื่องใด มันบ่คิดเลย รวมเป็นหนึ่ง เลยมาทำความรู้สึกตัวอยู่ ณ จุดเดียวที่เดียวเป็นหนึ่ง เอกัคคตาจิต เอกัคคตารมณ์ รวมแล้วเป็นอารมณ์เป็นหนึ่ง หนึ่งตรงนี้ต้องเป็นอุเบกขาเท่านั้น เข้าใจบ่ล่ะ มันเป็นจั่งซั้น ว่าให้ทุกคน เฮาบ่ต้องไปอิหยังมากมายหรอก บ่ต้องไปละอิหยังกับมันหรอก ขอให้อยู่กับความรู้สึกเดียวได้ จิตหนึ่ง จิตเดียว จิตกับผู้รู้ ผู้รู้กับจิต รู้หยัง รู้สึกตัว รู้สึกว่ามันง่วงๆ อยู่นี่ ไป ก็สิว่ารู้สึกตัว หันซ้ายก็รู้ว่าหันซ้าย ยกมือขวาก็ยกมือขวา ก็รู้ ยังออกนอก ยังกระจายอยู่ กระจายอยู่ในกาย แต่ว่าก็ถือว่ามันยังกระจาย เอาจุดเดียวเลย หน้าผากอย่างเดียวเลย บ่กระจายออก นั่นแหละ มันละเอาเองดอก บ่ต้องเฮ็ดหยังกับมัน แม่นหยังสิเกิดขึ้นก็ซ่าง บ่จะนำเข้ามาคิด พวกไปป่าไปดง พวกหรือว่าดงบ่ป่าก็ซ่างเถอะ พวกอยู่ใดก็ซ่างเถอะ อยู่ในวัดนี่ก็ตาม เดินจงกรมอยู่ก็ตาม นั่งอยู่ก็ตาม ยืนเดินนอนนั่ง ถ้าเฮาอยู่ในจุดเดียวได้ แม้นอะไรจะเกิดขึ้น ไม่นำสิ่งที่เกิดขึ้นเข้ามาคิด ทุกข์เกิดบ่ได้ ความคิดก็คือความสงสัยว่ามันคือหยัง มันนี่ อันแล้วมันคิดแล้ว มันปรุง มันแต่งแล้ว แม่นบ่ล่ะ ภพเกิดแล้ว ก็มีอารมณ์เกิดไปนำ จักบ่ล่ะ ภพเกิดแล้วเด้นั่น ว่าเน้นย้ำ แต่ละคน เฮาเอาปีติเดียว คือตัวนี้ ความรู้สึกเดียวในตัวนี้ ในระหว่างกลางหน้าผากเฮาเอง ทีนี้ แม้นมีสิ่งใดสิ่งหนึ่งอุบัติขึ้น เป็นอุปะ อุปะก็คืออุบัติขึ้น จาระ อุบัติขึ้น สมาธิ อุปจารสมาธิ หมายถึงว่าสิ่งที่อุบัติขึ้น เพื่อที่จะเฮ็ดให้เฮาหวั่นไหว หวั่นไหว มีนิมิตต่างๆ ที่เกิดขึ้น นิมิตแปลว่าเครื่องหมายที่เฮาเห็น นิมิตก็คือเครื่องหมายที่เฮาเห็น นี่แหละจั่งว่า เป็นหยังหลวงพ่อจึงเน้นย้ำให้ทุกคนทำสมาธิแบบลืมตา ให้มืนตา บ่ให้หลับตา เพราะว่าสิใช้วิธีการโยงใจเข้าไปสู่ภายในเอาเอง ที่เฮามืนตา ก็เอาสำหรับคนที่มีฌานสอง เป็นขั้นสองอยู่แล้ว มีเฉพาะความรู้สึกหน่วงๆ อยู่ระหว่างกลางหน้าผากนี่เด้อ แม้นเฮาจะเดินไปก็ช่าง เห็นคนนั้นคนนี้เดินมา เขาคุยกันย่างมา เอา ทั้งได้ยินเสียง ทั้งเห็นตัวเขาคุยกันย่างมา ถ้าเฮาบ่นำเรื่องของเขาคุย หรือเฮาบ่นำบุคคลนั้นเข้ามาคิด นั่นเอิ้นว่าจิตตั้งมั่นอยู่เหมือนเดิม เอิ้นว่าบ่หวั่นไหวก็ถูก เข้าใจบ่ล่ะ นั่นเอิ้นว่าจิตตั้งมั่นไม่หวั่นไหว มันเกิดบ่ได้เด้ ถ้าเฮาบ่นำสิ่งเหล่านั้นมาคิดแหม มันพอนี่หนึ่งเด้พวกเจ้า หูก็ได้ยิน กลิ่นก็ได้ เอา รูป รส กลิ่น เสียง เอารสบ่ทันได้ก็ได้ เอา คนเขาย่างมาสองสามคนก็คุยกันวากวากมา หูเฮาก็ได้ยิน ตาเฮาก็เห็นเขา เนาะ หรือเอา เขาเฮ็ดหยังกินอยู่ มันจั่งได้กลิ่นพร้อม เขากำลังผัดนั่นผัดนี่ โปงเลงโปงเลง เทิงคุยกันอยู่ ถ้าเฮาบ่นำเรื่องที่เขาคุย นำเรื่องที่เขาเฮ็ด นำกลิ่นที่เขานั่น เขามาคิด มันเกิดบ่ได้เด้ ครับ มันเกิดบ่ได้ ให้มั่นใจโลด ที่มันเกิดเพราะว่าพวกเจ้าไปคิดนำเขา นั่น ออกไปแล้ว ไปปรุงไปแต่งนำเขาแล้ว นั่น เฮ็ดจั่งใด๋จั่งสิควบคุมความคิดได้ นี่แหละ วิธีควบคุมความคิดก็คืออยู่ในตัวเดียวนี่แหละ บ่ให้มันคิด จิตคิดจิตเกิดเด้อ ถ้าไม่คิด ก็บ่มีเชื้อให้เกิดการเกิดขึ้นมาได้หรอก ว่าทุกคนฝึกทำให้บ่อย ทำให้มาก แล้วก็เกิดความเคยชินเอง ชินในการเป็นคนบ่เรื่องมาก เป็นคนบ่ประสาท เป็นคนบ่จุกจู้จู้จู้ จุกจุกจิกจิก คนนั้นคนนี้ เข้าใจบ่ล่ะ บัดนี้เฮาฝึกอยู่จั่งซี้แล้ว มันก็ชินเข้า ชินเข้า ชินเข้า มันก็เป็นบ่ได้สนใจทั้งหลายเหล่านั้น นี่คือพูดถึงว่าคนที่เฮ็ดเป็นแล้ว หน่วงๆ อยู่นี่เป็นแล้ว สิยินเสียงหยังก็ซ่าง บ่นำเข้ามาคิด เห็นรูปหยังก็ตาม บ่นำเข้ามาคิด เห็นบุคคลสัตว์สิ่งของ บ่นำเข้ามาคิด เห็นต้นไม้ภูเขา แม้กระทั่งสัมผัสร่างกายมัน ลมร้อนลมหนาว มันรู้โดยสัญญากายของมันอยู่ มันฮู้อยู่แล้วว่าร้อนกับหนาว แต่ว่าสิปรุงแต่งไปเฮ็ดหยัง นั่นแหละ มันสิน้อมเข้าสู่ภายในได้บัดนี้เด้อ เมื่อเฮาเห็นชินกับภายนอกแล้ว ภายนอกคือตาเฮาเห็นเดี๋ยวนี้ หูเฮาได้ยินเดี๋ยวนี้ ได้กลิ่นเดี๋ยวนี้ ฮู้แล้วว่ากลิ่น สมมุติว่ากลิ่นมันมาจากต้นเหตุใดถึงเป็นกลิ่นมา อ๋อ เขาผัดข้าว เขาผัดหมู ผัดกะเพราไก่ เนาะ ฮู้ มันเลยบ่ได้สงสัย ธรรมดา ตามันเห็นอยู่แล้ว หูมันก็ได้ยินอยู่แล้ว หูดังมันก็ได้กลิ่นอยู่แล้วเนาะ สัญญามันบอกอยู่แล้วล่ะว่ากลิ่นหยัง อันนั้นนี่หยัง และแม้กระทั่งรสชาติมันก็ยังฮู้เลย อยากว่า มันเป็นแบบแล้ว ขนาดบ่ได้กินมันก็ฮู้รสชาติ คือเปรียบเทียบให้ฟังง่ายๆ พวกเจ้าได้เห็นหมากพริกนี่ พวกเจ้ารู้สึกเผ็ดโลดเด้ เนาะ บ่มีผู้ใดเหลียวเห็นหมากพริกแล้วรู้สึกหวานเด้ เนาะ เห็นน้ำตาลต้องหวานโลด เห็นน้ำผึ้งก็ต้องหวานโลด แล้วก็หวานต่างกันเด้ ระหว่างน้ำตาลกับน้ำผึ้ง แม่ สัญญามันบอก ก็สิปรุงแต่งนึกอยากไปนั่นเนาะ ต่อมาโดยภายในบัดนี้ มันหลับตาก็ช่าง มืนตาอยู่ก็ตาม เขาว่านิมิตภายใน เครื่องหมายที่จะปรากฏขึ้นภายใน หมายถึงว่ามันหาต้นเหตุอันเป็นวัตถุบ่ได้ ตัวอย่างง่ายๆ คือแสงสว่าง น้อยใหญ่ก็ช่างมัน เนี่ย ถ้าเราเห็นซื่อๆ มันว่าขึ้นมาสิ ถ้าเราบ่นำไปคิด ความสงสัยหรือจิตมันสิไปหาภพหาชาติทางใดมาเกิดได้เลย แม่นบ่ล่ะ แสงสีเขียว แสงสีเหลือง แสงสีแดง แสงสีหยังก็แล้วแต่ แม้กระทั่งแสงสีดำก็ยังมี รู้จักบ่ มี ดำนิ่ม ยับยุบยับ เรียกว่าดำ เรียกว่าอะไร จั่งซั้น ถ้าเฮาบ่คิด นี่เลยจึงบอกว่า เฮาเห็นภายนอก เฮาได้ยินภายนอก ได้กลิ่นภายนอก ภายในก็บ่ต่างกันดอก แต่ว่าเฮาอยู่ในความรู้สึกเหมือนเดิม เรียกว่านี่ อยู่ในความรู้สึกอันเดียว เหมือนเดิม บ่ว่านอก บ่ว่าใน อย่านำนิมิตต่างๆ นิมิตรูป นิมิตกลิ่น นิมิตเสียง อย่านำเข้ามาคิด จบอยู่แค่นี้นึงเลย เพิ่นยังสิพากันไปละไปตัดเนี่ยมันยาก นั่นเป็นภาษาสอน ภาษาพูดภาษาเขียนเพื่อให้เกิดความเข้าใจเป็นการสื่อสาร ละจริงๆ คือไม่คิด ถ้ายังคิดอยู่ไม่ใช่ละ จักบ่ล่ะ แต่ให้ทุกคนเอาตัวนี้มาเป็นเครื่องประกันมันเอง ความรู้สึกตัว จุดเดียว แต่นิมิตเสียงกรีดร้อง วีดวาดเลย มีเด้ โหยหวน เสียงเจ็บปวดก็มี เสียงไห้ครวญครางก็มี เสียงหัวเราะคิกคิกแก๊กแก๊ก มีเบิดเลย ถ้าเฮาบ่คิดสักอย่างมันสิเกิดหยังขึ้นกับเฮาได้ดอก เข้าใจบ่ล่ะ ถ้าคิดมันก็ย้านทั้งตัวนั่นจั่งซั้นเนาะ มีสองอย่าง แต่ว่าย้านอย่างเดียวก็ได้ เฮาเอาตัวเองเป็นประกันอันตัวหนึ่ง เสียงประหลาดนี่ย่างหาเบิ่งโลดเด้ เฮาก็ดี เฮ็ดให้เฮากล้าไปหาเบิ่ง กูต้องพิสูจน์ได้มันเป็นเสียงหยังโลด นกบางตัวก็คือคนไห้นี่เด้ แอะแอะแอะ คือคนไห้ นกก็ดี จั่งซั้นแหละ เฮาไปพิสูจน์ อารมณ์เกิดบ่ บ่เกิดเด้ ไปซื่อๆ เด้ บ่ได้คิดว่ามันสิหยังทั้งสิ้น สัญญามันบอก ก็พาไป ไปตามที่มัน เสียงมันมา เห็นแล้วก็แล้วเด้ เห็นแล้วก็รู้ซื่อๆ นี่แหละ นิมิตรูป บุคคล สัตว์ สิ่งของ เทวดา อินทร์ พรหม เปรต พญานาค พญานาค ครุฑ กินนรก กินนรี กิเลน สารพัดแต่มันสิเกิดขึ้นมา เฮาก็บ่คิด จบละ บ่มีหยัง นิมิตเสียงก็เหมือนกัน เสียงหัวเราะคิกๆ แก๊กๆ เสียงแปลกประหลาด เสียงเฮาก็บ่รู้ภาษา มีอยู่นี่ เฮาบ่ได้ไปว่ามันบอกกันหยังวะ กูก็บ่เข้าใจ ก็บ่ว่าเด้ รูปภาพก็ไม่เที่ยง เกิดขึ้นแล้วก็ดับไป เสียงก็ไม่เที่ยง เกิดแล้วก็ดับไป ไม่ใช่พูดแต่เรื่องเก่า จักบ่ล่ะ เสียงสวดมนต์ดังมาตั้งแต่ฟ้า ฮู้ว่ามันม่วน มันไพเราะเพราะพริ้ง กินใจขนาดใดก็รู้ แต่บ่ได้คิดจะไปอยากมาหยัง บ่คิดสักอย่างเลยนะ ดูก็กินเสียง จั่งซั้นแหละ มันกลิ่นเน่าเหม็น สัญญามันบอก ความจำในความรู้สึกของมันบอกอยู่ดอก เหม็นอันนี้คือเหม็นซากศพ เหม็นสาบสาง เหม็นสาบสางซากสัตว์ กับเหม็นซากศพคนละอย่างเด้ คนละแบบกันอยู่เด้ มันรู้จักอยู่เด้ แต่เฮาบ่คิด มันจบอยู่หม่องการบ่คิดนี่เด้ แต่เอาความรู้สึกมาเป็นตัวอยู่ นั่นล่ะวิธีฝึก เฮาก็เลยฝึกไป อยู่ไป เอิ้นว่านิมิตภายนอกกับนิมิตภายในไม่ต่างกัน ถ้าเราไม่นำเข้ามาคิด ถ้าคิดแล้วก็ไม่ต่างกันเหมือนกัน เป็นเหตุเป็นปัจจัยให้เกิดอารมณ์ความรู้สึก พอใจมั่งไม่พอใจมั่ง เป็นภพ เป็นชาติ จักว่า ภพก่อนจั่งชาติเด้ จักว่า มันตายแล้วจะไปเกิดอันใหม่นั่น ชาติแปลว่าเกิด จักว่า ภพคือความรู้สึก ความรู้สึกนี่บรรยายออกมาทางใด ทิฏฐุปาทาน เอาความเห็นตัวเองมาเป็นใหญ่ นั่น เสียงพุทธปาทาน จากการได้ยินได้ฟังได้รู้ได้เห็น นั่น กามอุปาทาน นี่พอใจในรูป ในกลิ่น ในเสียง และไม่พอใจก็เพราะเกิดจากความพอใจ ความไม่พอใจก็เกิดจากความพอใจนั่นแหละ จักว่าล่ะ อัตตวาทุปาทาน ความรู้สึก นี่ นั่นแล้ว นี่แหละภพ จักว่าล่ะ อารมณ์ความรู้สึกเกิดขึ้นแล้ว ภพเกิดแล้วเด้ แต่ตายปุ๊บ ชาติไปเกิดเลย จักว่า ตายปุ๊บ นั่น มันไปเกิดเลยเด้ พวกเจ้าเอ๋ย มันไปเกิดฮอดก่อนตายพุ้น จักบ่ ภพมันเกิดฮอดก่อนตายพุ้นเด้อ มันสร้างไว้ก่อนตาย เหลือแต่ว่าถ้าตายปุ๊บมันก็ไปเลย จั่งเป็นชาติ ชรามรณะโสกปริเทวทุกขะ อุปาญาตต่างๆ ย่อมอาศัยซึ่งกันและกันด้วยเหตุเช่นนี้ เรียกว่าปฏิจจสมุปบาท อันหนึ่งก็เลยย่อๆ เฮามาย่อเอาตัว เฮ็ดจั่งใดเฮาสิบ่เกิดอารมณ์เลยเด้นี่ สิฝึกให้ทุกคนเข้าใจอยู่ เฮ็ดจั่งใดสิบ่เกิดอารมณ์ เพราะว่าอารมณ์มันคือภพ ถ้าหยุดภพได้ เฮ็ดจั่งใดมันสิบ่เกิดภพ คือหยุดคิดนั่นเอง ทั้งเบิดนี่คือ ถ้าสิเว้าไปตามภาษาสื่อสารให้เข้าใจ วิธีที่เฮาฝึกอยู่นี่ เป็นการละโอรัมภาคิยสังโยชน์ห้าเลยทีเดียว บอกอีกแบบหนึ่งเพิ่นว่าอนาคามีเลยทีเดียวเด้ พวกเฮาเฮ็ดอยู่ อนาคามีเลย อยู่หม่องนี้อนาคามีเลยโลด จิตบ่มีราคะมันสิไปไสล่ะ แม่นบ่ซั่น ไม่มีราคะ บ่มีความยินดี บ่มีความพอใจในรูปรสกลิ่นเสียงแล้ว นั่นน่ะ ถ้ามันละรูปแล้ว อรูปมันก็ละของมันเองตั๊ว จักว่าล่ะ รูปราคะถูกละแล้วนี่ เพราะว่าเฮาบ่เอามาคิด มันอยู่นี่แล้วนี่แหละ อรูปราคะก็ถูกละไปด้วย อารมณ์ความรู้สึกเขาไม่เกิด เพราะทุกอย่างคนเฮาอาศัยรู้ หรือสักกายทิฏฐิ แปลว่า อาศัยรูป รูปบุคคลสัตว์สิ่งของมาเป็นเครื่องต้นนำคิด เห็นบ่ คือเฮาเข้าใจว่างัวกู เนาะ งัวกู นั่น มันแม่นงัวกูดอก มันทาสงัวก็คักนั่นแหละ เป็นว่าแต่ละมื้อแต่ละเว็น เดี๋ยวเบิ่งแล้วก็นึกคิดปรุงแต่ง ถ้ามันตอนนี้ราคาเป็นจั่งซั่น ราคาจั่งซี้เนาะ ถ้ามันอ้วนขึ้นซั่นนั้นซั่นนี้ ซื้อมาเท่านี้เท่านั้น ไล่ไปเด้ มันจะละทาสมันก็คัก ก็ตายตอนที่เฮาคิดถึงงัวอยู่ จักมันสิเป็นงัวหรือสิไปเป็นเปรต สิเป็นหยังกันแน่เด้อนั่นเด้ อยู่ที่อารมณ์คิดสุดท้ายเด้ อารมณ์คิดสุดท้าย ความคิดก่อเกิดอารมณ์ นั่นแหละ สุดท้ายมันไปแบบใด งัวก็อ้วนๆ เนาะ แต่ว่าราคาตอนนั้นคือถืกสูนขึ้น เสือกหัวใจวายตายซ้ำ ไปนรก เนาะ ซั่นแล้ว บัดนี้งัวนี่ก็อ้วนๆ เอ้ย หาคู่มันมากันนะ หลงในงัวเด้เนาะ ซั่นจั่งซี้ เดรัจฉาน อย่าว่าเราเป็นแบบนั้น ดีบ่ดีจักสิพลาดตรงใด สมมุติว่าไปหาซื้อ มักดอกงัวตัวนี้ แต่ว่าซั่นมันแพง เฮ็ดจั่งใดสิได้น้อ เนาะ จั่งซั่นแล้ว อยากได้ อันละเปรต แต่ว่าพวกพ่อเป็น แต่ว่าพวกเฮาสิละแบบใด ก็ละแบบอยู่ในความรู้สึกเดียวนี่พอ แค่นี้บ่ต้องไปเฮ็ดอย่างอื่นอีกดอก บ่ต้องไปตัดมันดอก อันนั้นมันเป็นภาษาการสื่อสารให้เกิดความเข้าใจ พวกเราต้องละสังโยชน์สามเป็นโสดาบัน โสดาบันมันมีสามโสดาเนาะ เพิ่นน่ะ บอกเรื่องหลักสูตรเรียนมันเยอะมากเนาะ สัตตุคตปรมโสดา เป็น เป็นผู้เกิดอีกไม่เกินเจ็ดชาติก็ว่า ไม่มีภพที่แปดก็ว่าไป ยังมามีโกรังโกรโสดาอีกได้บัดนี้ เกิดอีกไม่เกินสามชาติ เอกพีชีเกิดอีกหนึ่งชาติว่า พุ้นน่ะ แต่โสดาสามโสดา นี่ว่าซั่น สกิทาคาก็ยังมามีอีกอยู่ บัดนี้ เป็นผู้มาคราวเดียวว่า จั่งซั่นตั๊ว และหลายอย่าง ถ้าสิเว้าเรื่องจั่งซี้แล้ว บ่ต้องรู้หยังหลายดอก เฮาเข้าใจคำว่าโลกนี้เป็นอนิจจัง ไม่เที่ยง หาความจีรังยั่งยืนไม่ได้ เป็นอนัตตา ทุกอย่างล้วนแต่เกิดขึ้นมาแตกดับด้วยกันทั้งนั้น บุคคลผู้ใดเข้าไปยึดมั่นถือมั่น อยากได้ดังใจตามอารมณ์แห่งความพอใจ ผู้นั้นก็เป็นทุกข์ อนิจจัง ทุกขัง อนัตตา ให้เห็นโทษเห็นภัยในความเข้าไปยึดเอาถือเอาในวัฏสงสารอันนี้ แล้วก็คนเข้าใจโลดว่า เฮาบ่เคยได้เป็นเจ้าของอิหยังมันจริงๆดอก มีแต่ความเข้าใจผิดคิดเอาเอง แม่นบ่ โลกนี้ไม่มีใครเป็นเจ้าของใครจริง และโลกนี้และสิ่งทั้งหลายทั้งปวง สิ่งทั้งหลายทั้งปวงเรานั้นไม่ได้เป็นไปดังใจที่เราคิดอยากให้เป็น และให้เห็นธาตุเห็นโทษ เฮานั่นแหละไปเป็นทาสมัน เฮานั่นแหละเป็นผู้รับโทษจากความเข้าไปยึดเอาว่าเป็นเจ้าของมัน เห็นอยู่แค่นี้แหละ เกิดความบ่อยากได้อีหยังนี่แหม เนาะ เกิดความบ่อยากได้ก็คือความเข้าใจ คือความเข้าใจว่ามันเป็นของมันแบบนี้อยู่แล้ว กูบ่เอากับมึงอีกแล้วเด้อบัดนี้ บ่อยากได้หยังอีกแล้ว กูพอ กูเบื่อหน่ายหลาย นี่เป็นการความสนความเห็นเด้ แต่จั่งใด๋สิละความเห็นทั้งเบิดได้ นี่หม่องละมันอยู่นี่โลดเด้อ อยู่ในกลางหน้าผากมันโลด นิ่มๆ นวลๆ มั่งตึงๆ มั่งหนาหยาๆ คือมดคือแมงไต่ก็ช่างมันเถอะ อย่าเอาหม่องนี้ แก้ปีติ เฮาจับเอาแค่ความรู้สึกเดียว ฐานที่ตั้งแห่งจิต คือเขาเอาความรู้สึกเดียว นี่ เมื่อฐานที่ตั้งแห่งจิต ให้ตั้งหม่องนี้ ทำความรู้สึกอยู่รู้สึกเดียวนี่ เรียกว่าจิตตั้งมั่น ขอให้ตั้งมั่นอยู่จุดเดียวนี่ จุดเดียวนี่ แม้นอาการอย่างอื่นจะเกิดขึ้น บางทีหน้าเฮาสิตึงๆ ขึ้น เนาะ ก็คือไฮไต่ คือมดไต่ คือสิเข้าหู ยุกยิกๆ ไปตามกระงงกระงอนก็แล้วแต่ ตามตนตามตัวก็ซ่าง อย่าสงสัยว่ามันคือหยัง แต่ให้มั่นคงอยู่ในจุดเดียวโลด อยู่หน้าผากอย่างเดียว อันตึงๆ ตังๆ มื้อนี้ อันขนลุกบาดนี้ เห็นเว้าภาษาบาลีปนเข้ามาแน่ แต่เฮามีความรู้สึกเดียวอยู่นี่แล้ว ปะคุตตกาปีติ ขนลุก แต่ว่าบ่ต้องไปสนใจว่าขนลุกเพราะเหตุใดอะไร ยังไง ตั้งมั่นอยู่นี่ ให้รู้สึกโตซื่อๆ ว่ามันขนลุก บ่ต้องไปสนใจอย่างอื่น แต่ว่ารู้อยู่ซื่อๆ ต่อมาโยก ปรณาปีติโยก ก็บ่ต้องไปสนใจตัวโยก ใส่ความรู้สึกจุดใด เอาตัวเดียวโลด จุดเดียวเลย อย่าออกจากจุดนี้ จั่งสิเอิ้นว่าจิตตั้งมั่น จั่งสิเอิ้นว่าเอาสมาธิ แปลว่าจิตตั้งมั่น จั่งจะเอิ้นว่าอย่าหนีจากฐานแห่งกาย อย่าหนีออก นี่ เหมือนเดิม ขณิกาปีติ บางครั้ง ตัวนี้เป็นตัวที่เกิดขึ้นมาเอง เวลาเฮาเกิดความลึกซึ้งซาบซึ้ง หรือยอมรับจากการได้ยินได้ฟังธรรม กึ๊ก แน่น บ่แม่นแน่นคือสิตายหรอก มันจุกเข้ามาในระหว่างแน่นหน้าอกก็บ่แม่นแน่นแบบสิตายเด้ คนละอย่างกัน รู้สึกมันอิ่มเอิบปลาบปลื้ม ปราโมทย์เกิดขึ้น จุกเข้ามาคอแล้วไห้น้ำตาไหล ก็รู้ ปล่อยมันไป ก็อยู่กับนี่ไป แต่ก็อยู่นี่คือเก่าเด้อ ต่อมาเอิ้นว่าแสงสว่างวิบๆ แวบๆ เกิดขึ้น แม้กระทั่งนิมิตต่างๆ เกิดขึ้น นิมิตรูป นิมิตกลิ่น นิมิตเสียง เข้าใจว่าไง รูป รส กลิ่น เสียง พวกนี้ นิมิตยังเกิดก็ซ่าง ก็อยู่ในความรู้สึกนี้เหมือนเดิม บ่ต้องไปหาเหตุผลกับมัน บ่ต้องไป เรียกว่าละความคิดเห็น เข้าใจว่า ละความเห็นทั้งเบิดเลย อย่าไปเอาข้อสรุป อย่าไปหาความสรุปอีหยังใดๆ ทั้งสิ้น มันต้องละความเห็นของเฮาออกให้ได้ อันนี้เป็นภาษาเว้าได้ ละออกให้ได้ เป็นภาษาเว้า แต่ความจริงมันอยู่นี่เลย อยู่หน่วงๆ อยู่หน้าผากคือเก่า พวกหน้าตึงๆ พวกมีไฮไต ปิติมันเดิม เดี๋ยวก่อน ฮู้ซื่อมันแล้วก็สิไปสนใจหยัง มันบ่ได้มีอันตรายหยังเด้ ปิติดีอย่างหนึ่งก็คือมันเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌาน เพราะทุกฌานเว้นไว้แต่ตัวสี่ เว้นไว้แต่ฌานสี่ จะมีอาการปิติเป็นเครื่องยืนยัน เรียกว่าล่ะ นั่นแหละ บ่ต้องสงสัยหยังกับมัน แต่ว่าแก้ความรู้สึกทั้งหลายเหล่านี้ มันเกิดขึ้นกับร่างกายเฮาเด้นี่ แต่ว่าขนลุกวืบมา ก็ง่วงๆ อยู่นี่เฉย โยก ก็ง่วงๆ อยู่นี่เฉยเดิม เฮาใส่ความรู้สึกหยุดได้อยู่ดอกโยก บางทีก็โยกไปหน้าไปหลัง บางทีก็หมุนตะข้อเลย ก็หยุดได้ มันเป็นหยังสิหยุดบ่ได้ ใส่ความรู้สึกหยุด อย่าใส่ความคิดเด้ ถ้าคิดมันออก นั่นแหละ บัดนี้ บางคนก็ นุ่งนิ่งก็มีคือเก่าเด้อ เหมือนกับว่าตัวเองเนี่ยจะลอยขึ้น แต่ว่ามันเป็นแค่ความรู้สึกสิลอยซื่อๆ ดอก มันบ่ลอยจริงดอก มันลอยจริง มันลอยยากกะดอก นี่แหละเป็นหยังคือให้มืนตาเฮ็ด มันจั่งบ่สงสัย ถ้าหลับตาเฮ็ดมันสิตกใจ ความคิดออกได้ยังตกใจ เก็บบ่น่ะ ฮึ นั่นน่ะ ความคิดออก ลอยขึ้นก็มี ร่างกายเบ่งขึ้นก็มีเด้ อึ้งลึง อึ้งลึงขึ้นเด้ ยืดขึ้นก็มี ตกวูบลงก็มี ที่เขาเจ้าเอิ้นว่าตกเพราะพลั้งเผลออีหยัง ตกก็ตก แต่ว่าสะดุ้งตื่นขึ้นมาได้ปุ๊บ รีบเข้าลมหายใจปั๊บ หรือจับอุณาโลมได้ปั๊บโลดเด้อ บ่ต้องไปหาความหมายแบบว่า หรือว่าเรื่องภวังค์ มันสามภวังค์พุ้นเนาะ ภวังคจรณะ วะ แม่นหยัง เป็นจั่งใด๋ กิริยาของจิตกำลังตกวูบ แต่ว่าเฮาสะดุ้งขึ้นมาก่อน จักบ่ล่ะ ก็เป็นภวังคจิต ภวังคุปเฉท พุ้นน่ะ ไหลไป ซ่างของมันสิภวังค์หยังก็ซ่าง ก็ภวังค์แปลว่าภพ จักบ่ล่ะ ภวะก็คือภพนั่นแหละ จิตลงตกเข้าไปสู่ภพเดิมๆ แต่ว่าจักสิเลือกเป็นภพใดเด้อ ระหว่างนรก ระหว่างเปรต ระหว่างมนุษย์ หรือระหว่างหยังก็ว่าไป เกิดคือเก่า แต่ว่าภวะล่ะ ภวังค์หยังก็ภวะ ภวังค์เดินหน้า เกิด แต่ว่าก็ซ่างมันถิ่มซะ แนวนี้ สมมุติว่าคนเป็นจั่งซั้นเด้อ เป็นคือหัวใจหลุดออกนี่เด้ เข้าใจบ่ล่ะ คือเป็นคือจั่งหัวใจเฮานี่ วูบลงไปเลย วูบอย่างเร็วเลยนี่ ตกวูบลงไป ถ้าสะดุ้งตึ๊บขึ้นมา อย่าหาเหตุผลใดๆ ทั้งสิ้น รีบกลับเข้ามาลมหายใจ แล้วก็เข้ามาจับจุดอุณาโลมเลย ตัดความคิดออก อย่าเป็นคนคิดมาก เข้าใจบ่ล่ะ แล้วลอยก็เหมือนกัน เพราะว่าตอนบางทีมันลอยไป นั่นแหละ แต่ว่ามืนตาเฮ็ด ถ้าหลับตามันสิมืนตาเบิ่ง นี่ความคิดออกละ มันสิเฮ็ดให้เฮาไปชินในการคิดมาก เนี่ยว่าล่ะ นั่นแหละ บัดนี้ถ้าคนเริ่มชำนาญในความรู้สึกตัว จับความรู้สึกตัวได้แล้ว มันหลับตาหรือลืมตา มืนตาก็ซ่าง อยู่เหมือนเดิม หลับตาก็หลับตารู้สึกนี่ เข้าใจว่านี่ มืนตาก็ซ่าง นิมิตหยังเกิดขึ้นก็ซ่าง ก็อยู่หม่องเก่าพุ้นนี่แหละ นั่นแหละ แล้วก็บ่ง่วง บ่ง่วงพร้อม ถ้าคนจับจุดได้แล้ว มันสิเฝ้าสังเกตแต่ความรู้สึกนี่เด้ มันสิบ่ง่วงเด้ แต่ส่วนมากมันง่วง มันปล่อยเลย อยากบ่ล่ะ จั่งซั้น หรือสำหรับผู้อยู่กับลมได้ ก็อยู่กับลมเลย ผู้ลมหายไปแล้ว ก็อยู่ในความรู้สึกนี่ ก็อยู่กับความรู้สึกนี่เลยเด้อ แต่ความรู้สึกนี่บัดเอา ความรู้สึกง่วงๆ อยู่นี่ หน้าผากเฮานี่ มันบ่อยู่ที่เดิม ก็บ่ต้องบังคับเด้ แต่ให้รู้สึก เข้าใจบ่ ขึ้นมาหัว เป็นคือเอามือซาวหัวนี่แหละ นุ่มหน้า นุ่มหน้านี่แหละ ก็ให้รู้สึก บ่ต้องบังคับ ถ้าบังคับคือคิด เข้าใจบ่นี่ ให้รู้สึก บางทีมันลงฮอดสมองเด้ เย็นลึกๆ ในสมอง แม้นว่าจะเกิดการเห็นกระดานหัวกะโหลกเจ้าของก็ซ่าง บ่ต้องไปปรุงแต่งความคิดใส่เด้ บ่ต้องใดๆ ทั้งสิ้น บางทีมันก็เกิดลงมาระหว่างท่ามกลางอก ก็อยู่ระหว่างท่ามกลางอกเลย บ่แม่นจุดเดียวเด้ ระหว่างตรงท่ามกลางอก เป็นกว้างๆ เข้าใจบ่ เป็นเต็มอกเลย เป็นกว้างๆ บางทีมันก็เคลื่อนลงมาระหว่างหน้าท้อง ก็รู้สึก เข้าใจบ่นี่ บ่ต้องไปปรุงแต่ง แล้วก็บ่ต้องไปคิดนึก บ่ต้องไปแทรกแซง บ่ต้องไปกุมมันว่ามาอยู่นี่ แค่รู้สึกไปกับมันเฉยๆ และสำหรับผู้เคลื่อน สำหรับผู้ไม่เคลื่อนก็อยู่หม่องเก่าเลย บางคนสิมีลมหายใจนี่กับจุดนี้คู่กันเลย มันบ่ไปหม่องอื่น ก็ให้อยู่จุดนี้กับลมกับนี่คู่กันเลยเด้อ แม่นหยังสิเกิดขึ้นก็เหมือนเดิม อย่าออกจากจุดนี้ จุดเดิมน่ะ ของเองนั่นแหละ อันนี้คือวิธีหลัก ไม่ใช่การคิด เรียกว่าอะไร อันต่างๆ ที่ว่าละอย่างนั้นละอย่างนี้เนี่ย เพิ่นสื่อสารให้พวกเฮาเข้าใจซื่อๆ เพิ่นบอกให้เฮาเห็นโทษของการถือมั่น ยึดมั่นถือมั่นในรูปร่างกายเป็นของเจ้าของ ถ้ามันยึดเจ้าของมันก็ยึดผู้อื่นพร้อม เมียกู ผัวกู ลูกกู หมากู แมวกูโลด นี่แตกแขนงออกเป็นบริวาร เป็นเสนามาร แต่ว่าล่ะ สัตว์ บัดนี้พวกอยู่ป่า เข้าใจว่าผีหลอกเนาะ ผีบ่ได้หลอก ที่หลอกบ่แม่นผี เรียกว่า ผีบ่ได้หลอก ที่หลอกบ่แม่นผี ความคิดเฮาเองหลอกเจ้าของเองทั้งเบิดเลย ต่างๆ ถ้าทุกคนเหมือนเดิม เข้าใจว่าอยู่ตรงนี้ได้แล้ว รู้สึกได้แล้ว แม้นมันจะมานั่งกวมเฮาอยู่ก็ซ่าง แต่เฮาบ่คิด กล้าก็ไม่มี กลัวก็ไม่มี ก็เหลือแต่อุเบกขาที่ตัว แม่นบ่ล่ะ ก็เหลือแต่อุเบกขา และมันสิเสียงอิหยังก็ซ่าง ถ้าบ่คิด มันก็เป็นอุเบกขาเหมือนเดิม รูปรสกลิ่นเสียงปรากฏขึ้น หลายอย่างก็ได้เห็นไป นั่งอยู่ก้อนหินธรรมดา นั่งหย่อนขาไปธรรมดา แต่หากไปอยู่ในความรู้สึกตัว ประมาณ 100 เมตร ดังไฟขึ้น ติดไฟขึ้น เป็นไฟติดรูปขึ้นมาละ อีกจักหน่อยก็จุดไฟจวกจวก อันหยัง เปลวไฟมันก็แตกพวกพวกขึ้นกันเด้ แต่เฮาบ่คิด ย่างไปเบิ่ง เฮ็ดเป็นบ่ เห็นโดยบ่คิด ย่างไปโดยบ่คิด เฮ็ดเป็นบ่ ก็บ่ได้เฮ็ดดอก มันนั่งย่างไป อันไฟตัวนี้ มันก็เป็นต่อกันไปเลยเด้ แทนที่เฮาต้องตั้งเข้าใกล้มันจั่งสิได้เนาะ บ่แม่น แต่เฮาหยุดมันก็หยุดคือกัน ไปจั่งซี้ ถ้าหยุดมันก็หยุด ถ้าเฮาถอยมามันก็ถอยมาเด้ แน่ แหละ แต่บ่คิดเด้ ในธรรมนี่ ธรรมก็ส่ำนี่แหละ ส่ำศาลาเฮานี่แหละ ประมาณนี้แหละ นั่งธรรมดา งูบักใหญ่ส่ำเสานี่ นี่ งูเด้ นี่แหละ จากฝาผนังถ้ำย้วยลงมาเด้ คิดออกบ่เดี๋ยวนี้ มันย้อนอ้าปากใส่เฮานี่แหม โค้งๆ ใส่เฮานี่แหม ฮ่า ฮ่า อยู่นี่แหม น้ำลายมันก็ฟงใส่หน้าอีหลีเด้ แต่ว่าเฮาบ่คิด จักบ่ล่ะ ความรู้สึกนี่ว่าน้ำลายมัน อันนี้เอามาเว้าทีหลังซื่อๆ เด้ จั่งบอกว่า ฮู้โตอยู่ว่ามันมีน้ำลายฟงใส่ งูก็คืองูเหลือมนี่ดอก มันนาคเนกแมงกันดอก เดี๋ยวจักหน่อยมันสิพญานาค มีต้มกินเบิดนี่แหละ นาคสิงห์คักๆ เนาะ กะสิงห์เนาะ มื้อส่วนกะสิงห์ต้มกินเหมือนกันเด้ มันบ่แม่นเป็นแค่ครั้งหนึ่งสองครั้งเด้ ที่เป็น นับบ่ได้ บางทีเฮานั่งอยู่ในบริเวณพระลานหิน กว้างๆ พระลานหินกว้าง แต่ว่ามันก็มีนะ เสียงสวย สวยลงมา เสียงงูเลื้อยคักๆ นั่นแหละ แต่ว่าเสียงใหญ่ เสียงดัง สาด สาดมากๆ เลย เหลียวเบิ่งคือได้หันบ่ผิด ก็บ่เห็นหยัง มีแต่เสียง เนี่ย แนวนี้ก็เป็น จักบ่ล่ะ เพราะว่าเฮาชินอยู่กับตัวนี้แล้ว สัญญามันเหลียวเบิ่งเป็นธรรมดานั่นแหละ จักบ่ล่ะ สัญญากายมันก็เป็นธรรมดา ก็เหลียวเบิ่งธรรมดา หูก็ยินธรรมดา แต่ใจบ่คิดบ่นึกแล้วนี่แหละ ว่า กิดหยังขึ้นก็ซ่าง สิบอกทุกคน ถ้าทุกคนอยู่กับลมได้ก็อยู่กับลมเลย อย่าออกจากลม คือจะคิดออก แต่คนอยู่ที่กลางหน้าผากได้ก็อยู่เลย คนอยู่หัวได้ก็อยู่เลย คนอยู่อกได้ก็อยู่เลย คนอยู่ท้องได้ก็อยู่เลย อันนี้จั่งว่านั่นแหละคือการละแล้ว ผู้ใดอยู่จั่งซี้ได้ ตายจั่งซี้ได้เนี่ย ละสังโยชน์ห้าเลย ห่วย มันแม่นแค่นั้นเด้ บางคนได้อรหันต์ตอนใจขาดก็ดี แน่ ว้าย แต่มันละสังโยชน์ห้าได้แล้วอะ อนาคามีน่ะ แต่ทำไมสิเป็นได้ตัวปานนั้นหรือไง มันบ่มาเกิดหรอกไง เนาะ จะไปหาเอาอีหยังอีก นี่เป็นคำบอกให้เกิดความมั่นใจ เชื่อมั่นในแนวทางซื่อเด้นี่ ให้ตัวเองฝึกแล้วก็สอน ตัวเองฝึกเป็นแล้วก็สังเกตตัวเองตัวบัดนี้ เอ๊ะ แต่กูอยู่นี่กูก็บ่ได้เป็นว่าสิทุกข์สิสุขกับไผเด้ล่ะแน่ แม่นบ่ล่ะ เอ๊ะ แต่กูคิดออกจากหม่องนี้ ออกจากความรู้สึกลำบากแล้ว โอ้ย ห่วงคนนั้นห่วงคนนี้ ซังคนนั้นซังคนนี้ มีรถละเฮือนบ่ทันแล้ว เนาะ หนี้ก็มี หนี้ก็มีแล้วเด้ ศัตรูก็มี คนฮักก็มี หนี้ก็มี โรคภัยไข้เจ็บก็มี เนาะ มีไปเบิดเด้ เจ็บแข้งปวดขาก็เจ็บเด้ แต่ว่าล่ะไปคิดออกดอก ถ้าบ่คิดออกมันบ่มีหยังเด้พวกเจ้า มันเป็นอุเบกขา แล้ว เงินก็ ถ้าคิดออกเงินก็มี บ่มีเงินก็มี ซั่นก็ เขาบอกว่าฝึกไปเถอะแต่ละคน เอา รับรองอีกอย่างหนึ่งก็คือว่า มันพวกเจ้าสิบ่บรรลุหยังก็ซ่างดอก อย่างน้อยๆ พวกเจ้าก็ไปเกิดเป็นพรหม อายุเป็นกัป สองกัป สามกัป สี่กัป ห้ากัป ไปเรื่อยๆ เรื่อยๆ อยู่อย่างนั้น มันบ่ได้ตกต่ำดอก เกิดจากพรหมชั้นที่หนึ่ง เลื่อนเป็นที่สองก็ได้ เลื่อนเป็นที่สามก็ได้ จักว่า เพราะเฮาอาศัยหยัง อาศัยพระปัญญาของพระพุทธเจ้า มาเป็นเครื่องแนะนำเด้นี่ พระปัญญาของพระพุทธเจ้า เป็นเครื่องบอกพวกเฮาเอง บ่คือตะกี้ ตะกี้บ่ พุทธเจ้าบ่ทันได้เกิด คำว่าอนิจจังทุกขังอนัตตา คำว่ายึดมั่นถือมั่นบ่ทันได้เกิด บ่ทันได้โทษ บ่ทันได้เห็นโทษ รู้โทษแห่งความยึด จักว่าล่ะ หมู่ฤๅษีอาฬารดาบสนี่ เขาเจ้าสิเข้าไปตั้งมั่นหรือหยุด ยึดมั่นถือมั่นในความสงบจุดเดียว เป็นที่สุดแห่งทุกข์แล้ว มันก็สุดอีหลี แต่ว่ามันไม่เที่ยง เพราะว่าปัญญามันบ่เกิด เขาเป็นนิ่ง ติดในความสงบตัวนั้นอย่างเดียวนะ ติดอยู่ในฌานอย่างเดียวนั่นแหละ คือเพ่งอยู่ในอารมณ์อันเป็นหนึ่งอย่างเดียว สิบ่ยอมเข้ามา สิบ่ยอมเห็นตามความจริงว่า แม้ความสงบก็ไม่เที่ยงอีก มันเบิดอายุมันก็ลงมาเกิดเด้ จักว่าล่ะ มันบ่เห็นว่ารูปร่างกายมันเที่ยง บ่จีรังยั่งยืน มันบ่เห็นเด้ มันมีแต่สิเข้าไปสงบอย่างเดียว ติดสมาธิอย่างเดียว ติดสงบอย่างเดียว ติดสมถะอย่างเดียวก็ว่าไป บ่เดินโดยปัญญา ของพวกเฮานี่ มีการเดินปัญญาพร้อม การพิจารณามั่ง สงบมั่ง พิจารณามั่ง สงบมั่ง เดี๋ยวพวกเฮาเฮ็ดอยู่เดี๋ยวนี้ เข้าใจบ่ล่ะ จั่งซั้นแหละ เอิ้นว่าสมถะกับวิปัสสนาตีคู่กัน เนี่ย เป็นของคู่กัน เพราะเขาเจ้ามีแต่สมถะอย่างเดียว ผู้ติดในอรูปฌาน แค่ว่าอาการบ่สุด ก็ติดอยู่หม่องหั่นแหละ ก็มันสงบอีหลี มันบ่ทุกข์อีหลีตอนนั้น จั่งซั้นแหละ พระเจ้าก็เลยต้องกลับมาเกิดใหม่ แต่เฮาอาศัยแสงสว่างหรือแนวทาง หรือความรู้ของพระพุทธเจ้าเข้าไป วันนี้เฮาไปเกิดอยู่ในพรหมก็ตาม จะมีการสนทนาธรรมกัน หรือสิ่งที่เฮาจดจำไว้ได้จากโลกมนุษย์นี่ จากบัดนี้ โดยธรรมจักรก็ตาม อนัตตลักขณสูตรก็ตาม อทิฏฐปริยายะก็ตาม อนิจจังทุกขังอนัตตาก็ตาม ใคร่ครวญเองโดยลำพัง บรรลุในระหว่างท่ามกลางที่เป็นพรหมชั้นใดก็ซ่าง บ่ว่าแต่อนาคามี อนาคามีบรรลุเลยก็ได้ก็มี หมายถึงว่า บัดนี้เฮาพิจารณาใคร่ครวญไปเลย เลื่อนขั้นไปเลยก็มี บ่แม่นแต่ว่าสิตกลงมา เพราะเฮาอาศัยปัญญาของพระพุทธเจ้าเป็นเครื่องนำทาง นั่นแหล้ว พวกนั้นเขาเจ้าบ่ได้เห็นโดยธรรมชาติมัน บ่เห็นอนิจจังทุกขังอนัตตา พวกเขาเจ้าที่เป็นว่าอาฬารดาบสหรืออุทกดาบส แม้กระทั่งอสิตมุนี เก่งกว่าหมู่สุดแล้วละในสมัยนั้น เกิดในเนวสัญญานาสัญญา โอ้ย อายุตั้งหลายอสงไขย บ่ได้ฮู้เมื่อคิงส่ำว่าเจ้าของสิลงมา ลงนรกใหม่เด้ มาเกิดอยู่เด้ บอกให้ นั่นแหละ จั่งซั้น แต่ว่าพวกเฮาอาศัยคำแนะนำของพระพุทธเจ้า จั่งซั้น บางคนเฮาคิดเอาเองบ่เป็น บ่อยู่ผู้เดียวก็เลยเนาะ บ่เคยคิดบ่เรื่องธรรมะอยู่ผู้เดียว หรือคิดตั้งแต่เรื่องราคะ ตอนเฮาบ่ทันรู้จักหยัง เฮาก็คิดอยากได้อยากดีอยากมีอยู่ผู้เดียว เฮาก็ยังคิดได้เนาะ บัดนี้ได้ยินได้ฟังแล้ว เฮาก็สิบ่ใคร่ครวญได้คือกันบ่ โอ้ คิดได้คือกัน วิปัสสนาก็คิดเอาซะก่อนเบิดทั้งนั้นแหละ มันบ่ปัวไปเลยดอก ไผก็ดี วิปัสสนึกก่อนล่ะ มันจั่งน่าเนาะ บ่มาคุยเถาะ พวกเรา นั่นนี่ จะมาเว้าลัดเอาหลาย เนาะ มันจะจับเอาแก่นมันนิพพานอย่างเดียวดอก ไผก็ดี ก็เริ่มต้นไปตั้งแต่พื้นดิน มันก็คิดหาเหตุหาผลของมันนั่นแหละ แล้วมันก็หาเหตุหาผลมาลงตรงกับความรู้ของพระพุทธเจ้า ยอมรับ มันยอมรับมันดีแล้วก็หาเพิ่นอยู่ตามเด้ และ สมาทาน เรียนขามาอยู่